갤러리에 전시된 유명 작가의 그림을 지나치게 가까이부터 살피다가 재채기를 못 참고 엄청난 양의 침을 뿜어버리는 미스타빈. 줄줄 흐르는 침을 닦으려고 손수건을 꺼내 문질러 보지만 되레 잉크가 묻어버린다. 그 잉크를 닦아보려고 또다시 그림에 침을 분무기처럼 뿌리고 손수건을 갖다 대는데 갑자기 그림이 액자에서 떨어져 나가고 놀란 나머지 그림에 올라타고 짓밟기까지 한다. 그림을 룸서비스 카트인 것처럼 속이고 수선실로 가지고 나와 신어로 잉크를 지우려 시도하는데 처음엔 잘 지워지는 것 같더니 신어의 화학 성분이 그림의 유화물감을 녹이는 바람에 부글부글 끓어오른다. 너무도 놀란 미스타빈. 어쩔 줄 몰라 달려들어 거품같이 솟아오른 기포를 닦아보는데 이젠 복구불능 수준으로 그림이 삭제되어 버리고 미스타빈은 눈앞에서 세상이 무너진 듯 절망한다.